สบายดีสวัสดีครับผม Hello everyone I'm still here at the Wat Lao Thep Nimit Wat Lao Sakino at the Fort Worth Texas The most people know that This place is the largest Laos New Year festival celebration in Texas. Yeah. Why I'm still here? I want to see what's going on after 3 days celebration of huge Laos New Year celebration in Texas or maybe in this country. Yeah. Possible.Look over here, they just try to clean it up. Yeah. Look at the trash, everything. Yeah. You know, they pay for the people car to come clean up here like $300 each people for 3 days. And they have to pay for the company come pick up the trash like $50,000.$16,000, I'm sorry. The $50,000 they pay for the security or police department to come take care over about situation in on the event, on the Laos New Year event here. Yeah, something like that. Yeah. You know the tent over here? Yeah, the tent over here.They have like over 50 tents total, yeah. But each tent you have to rent them, yeah. Like $1,600 up and up until $2,000. The tent like this must be like $2,000, yeah. To rent them to sell the food or sell some stuff, yeah. Something like that. Yeah. I just want you let you know about the stage situation right now after the New Year over, yeah. First, the tent, yeah. This tent here, yeah. $1,600 a tent, yeah. And then, like I said, you have to rent them, yeah. So the temple can make money. Yeah, by the clean up day, that's what I'm saying. That's why I want to do the clip.For everybody, see. Yeah. Yeah. Cleaning. Yeah. I know the price. Yeah, I know the price. Yeah, I know, but it's okay. Yeah. Always clean. Yeah. เห็นมันโลกพูดละเห็นว่าเนาะอยากก็จ้างแพงอยากเนี่ยละเพราะว่าคลีนรับบูธนี่ก็มีประมาณ50บูธเนาะเป็น60บูธ60บาทป้าโอ้เป็นว่า60บูธพูดละนี่ป้าเพิ่นก็เฮ็ดเวียกนี่ล่ะจำวัดนี่ล่ะขนาดฮู้ว่าคือว่า66,000ดอลลาร์สำหรับคลีนอัพเนาะ16,000ดอลลาร์พี่น้องเด้อตำรวจก็50,000ดอลลาร์จ้างข้าเจ้าเนาะก็ประมาณนี้ล่ะแล้วก็รายจ่ายต่างๆแดเนาะเพื่อความปลอดภัยดีโดยดีป้าเพิ่นก็เฮ็ดเวียกนี้เนาะคือข้าพเจ้าว่าไปละข้าพเจ้าว่ามีแต่50กว่าเต้นแต่ว่าพ่อป้าว่าประมาณ60กว่าเต้นละนะค่าเต้นนี่ค่าเก็บเสานี่ก็ได้ละแสนปลายเนาะได้ละแสนปลายวันนี้ค่าขนเข้าอีกพี่น้องค่าขนเข้าพูดหนึ่ง5ดอลลาร์ก็ไม่ได้เอาแพงเนาะพูดหนึ่ง5ดอลลาร์ก็ไม่ได้เอาแพงเพราะอะไรเนาะประมาณนี้ก็สองมือแต่ว่าคนมะลินนี่เพิ่นว่าประมาณ 20,000 กว่าคนต่อแต่ละมือเนาะมะลินน่ะ3มือเอาคูณเอา5แล้วเนาะก็เกิน 20,000 กว่าคนมื้อเช้านี้ค่ะพระเจ้าก็เฮ็ดคลิปไปแล้วแต่ว่ามันแฟลเนาะมันแฟลก็เลยไม่เริ่มเฮ็ดใหม่ก็เจ้าก็คลีนอัพไปหลายแล้วนี่นะคือว่าไปละ50,000จ้างค่า security จ้างค่าตำรวจมันงามเนาะ
16,000 นี่ค่าชิ้นเงินละล่าเนาะแล้วก็คนมากรีดรับนี่ผู้หนึ่ง300 ดอลลาร์ต่อมือเนาะประมาณนี้เพราะว่าเขาเจ้าก็ให้ค่าพระเจ้าก็ขอบุญซะเนาะเต้นตัวนี้ก็17เต้นเลยนี่พี่น้องนี่เด้อ17เต้นละนี่ตัวนี้นับไปเต้นหนึ่งนี่ตัวนี้ไปหาพุ่นกับ30เต้นแล้วเนาะ38เต้นแล้วนี่ข้าพเจ้าไล่อยู่นี่เนาะขันป้าว่า60เต้นกับว่าตันได้เงินประมาณ100,000เนาะกับการเก็บค่าเต้นแต่พวกมะขานี่ก็ได้กำไรก็ถามสิคนละเจ้าก็ได้กำไรพี่น้องเด้อก็ได้กำไรก็ให้พี่น้องได้เห็นสิล่ะเห็นสิล่ะนี่กระทั่งที่นี่ที่ว่าบริษัทมหาเหมาเนาะเดี๋ยวแวร์ออนซันคลีนอัพเดี๋ยวฟิลิปวอลเล็ตคอนแทคเนอร์คอนเทนเนอร์รอนอัพเดี๋ยวดีeverything $50,000 for clean good yeah you cannot let the monk clean up this stuff because the monk work hard already they work hard already for 3 days now the monk try to clean up the stuff too inside the temple now this guy is the companyYou see the trash? Since this morning, about three or four dams already. Yeah. Look at that. That's why I try to make a report for you guys. I want to see. I don't think nobody do the clip like me. Yeah. This they still come to clean up. Because some people, they're getting tired. They go home and then we come back later on. Look at the trash.Nowhere like this, okay? No somewhere like this. Look at the traps of that thing. This place for the people to sit down or hanging around, okay? Buy the food and then come sit down and eat. I know it's not enough. It's not enough. Somebody bring, buy and go home. Food. Okay, this guy here is still clean up by himself. And he got a big truck too.Look at them. $300 for a day for them. This guy is the leader. See this tent over here? Over here like 17, over here like 37, 10. And they have around the temple on this side too.Like I said, they can make the temple can make the benefit. Let's say over $100,000 for the tent, yeah. And then admission fee is $5 each person. So the person come over here like over 20,000 people, yeah. So they can make like form of admission fee like okay 20,000 people.Time five, yeah. 100,000 already. See? And they have like 3 nights, yeah. So they can make like $300,000. And they make from something else, from a donation, from like every group and or every people come for the donation, give the donation to them, yeah. Something like that.Come, they rent the U-Haul, come get the stuff. Wow. Some store sell cleaning. You know what? Because they have the storm last night too. Yeah. They have storm on Friday, on Saturday night. Yeah. But yesterday, thank God, they don't have the storm or rain, only windy. But in the morningThey have like storm and raining yesterday, but the time they do the parade, so it's the rain stopped for them. Thanks God too. Yeah. See, over here look like we're raining too. กับประมาณนี้เนาะคนไหนเนาะให้พี่น้องเขาเห็นเด้อครับเจ้าคิดหลายคลิปแล้วแต่เศร้าว่าชีวิตกับมันมีปัญหาเรื่องอินเทอร์เน็ตเด้อแล้วก็เป็นปัญหาเรื่องเดต้าได้ครับเจ้าใช้เดต้าหลายเนาะครับเจ้าใช้เดต้าหลายจะมีปัญหาอันนี้จักสิได้กับว่าไรพวกนี้นะ
จะสิได้บ่ได้บ่จักนี่กับบอลนางลินเนาะก็สรุปแล้วหลังจาก3มื้อแล้วนี่มาเบิ่งแลการเมี่ยงของเจ้านี่ก็ยิ่งใหญ่สมควรกับถ้าจะเอาคนเฮาเฮ็ดล่ะครูบาอาจารย์เฮ็ดนี่บ่ได้ล่ะบ่ได้ล่ะพี่น้องบ่ได้แท้นั่นล่ะการใช้จ่ายก็มีเนาะมีรายได้ก็ต้องมีรายจ่ายรายได้นี่เขาเจ้าบอกข้าพเจ้าว่าเมื่อวานนี้เนาะมีคนมากระซิบว่าได้ฮอด 7-800,000 ต่อปีจะมีผู้นึงเว้าอีกเกินนั้นเนาะเกินนั้นผู้เพิ่นรายเงินข้าพเจ้าก็เห็นเขาเจ้านับเงินเมื่อคืนนี่เนาะเขาจะนับเงินกันประมาณ 7-8 คนนับเงินส่วนหลายก็เป็นผู้หญิงเวทละคณะในครั้งเพิ่นก็แม่นส่วนหลายเป็นผู้หญิงเนาะนี่ครับเจ้าก็บ่เห็นผู้ชายปานใดอยากข้าพเจ้าไปฮู้ได้จังได๋หลายเนาะก็พอได้มีคนให้ความเห็นมาก็เว้าสู่กันฟังเนาะพี่น้องเนาะเอาประมาณนี้แหละนี่แถวนี้ก็มี5อีกแล้วเลย1 2 3 4 5 6 7แล้วเนี่ยแถวนี้นะ The 10 7 more hereOh, that's why only 47, 48, times 7, 55 only. No, 10 is 55, 10 la, mani. Khun ao phi nong, no. Sila, tila pi, ka chau, het lai dai hai wat, no. Praman ni. Khu ba ko men khu noi, kha nai, khu ba de. Khu ba ni ka het viek de. Khu ba niว่าครูบามาวัดนี่แต่ท่านถามสามารถเป็นเบิ่งคลิปน้ําข้าวของข้าพเจ้าได้มื้อในมื้อทิพย์เนาะในมื้อทิพย์ว่าเป็นจังได๋เนาะกลางคืนก็คนก็บ่หลายเพราะว่ามีฝนมีลมเนาะแล้วมื้อที่2มาพิธีตักบาตรครูบาจะเกิดฮอด30องค์เนาะก็มาแต่หลายรัฐหลายเมืองเนาะใครก็ฮู้ดีอาจารย์ก็ฮู้ดีเพราะว่าหลายคนก็ฮู้ดีเพราะว่าถ้าท่านไปเบิ่งในโซเชียลท่านสิเห็นเนาะก็มีเต้นบวกเข้ามาอีกนี่ยึดตัวนั้นเนาะเดี๋ยวนี้ได้5ได้นะ48 55ละ1 2 3 4 5โอ้6 7 8 9โอ้7 8 9 45 55 9โอ้60ปลายเต้นแท้พี่น้อง60ปลายเต้นแท้11 12 13 14 15 16 17ว้าวเกินแท้45สม10ไป60กว่าเต็ม Nice bike ฮะโอ้อย่ามาเก็บเงินเฮียจะต้องได้เฮ็ดเวียนพระเจ้าแล้วฮะเขาเจ้าจ้างคนดิเขาเจ้าจะเขาจ้างคนนั่นเม็กซิกันดิเขาเจ้าพ่อหรอวะคนพ่อหรอกระสิพ่อที่บอกคนจ้างมาติดมือสวิตคุณน่ะปีหน้าจะต้องมาติดต่อเพื่อนปีหน้าจะมาติดต่อเพื่อนเด้อฮะที่ส่วนมากอยู่อาจารย์ผมแค่บอกเจ้าก็ต้องมาหับของเขาเจ้าหรอกระพามือมาหับเอาปีหน้าน่ะให้เขาได้ยินว่ามี5คนดิก็จะมี5คนมื้อ300พุ่นเด้อมื้อ300ดอลลาร์พุ่นเด้อโอ้เนี่ยเออที่อาจารย์ผมอยู่กับคนเดียวเอออันนี้อาจารย์มาใหม่พุ่นเจ้าเก่ามึงมาติดต่อกับคนลาวคือกันเออปีหน้าก็มาติดต่อกันไว้ตัวเด้อเออคอยคือกันนี่คอยก็รอเบิ่งนี่นะเออเอานี่สรุปแล้วก็มี60กว่าเต้นพี่น้องเด้อ45 10ปลาย47 55 10โอ้6 70เต้นพุ่นน่ะพี่น้องเนาะไหลเอา the 10 is more than 60 yeah oh they 47 47 times 7 times 8 55 over here like over 10 over 60 peopleOkay, 18 over here. 55 over there. 18 over here.
70. Wow, over 70. Wow, 70-10. Yeah. They make like over $100,000 already. Look at that. Wow. อันนี้ก็แพกหูเนาะสิมเนาะนี่ก็ว่าสิฮอดย้ำสันเพนผู้บ่าวละมื้อเช้านี้ข้าพเจ้าก็เห็นเพิ่นน่ะนาเงี้ยนเงี้ยนน่ะแต่นี่ล่ะเพิ่นก็เฮ็ดได้แค่นี้เพราะเพิ่นก็หามา3มื้อแล้วพี่น้องเลยเนาะได้ยินเพิ่นล้มกันก็ว่าน่ะออกตัวญาติโยมสิบ่มาเพลนนี่ก็ได้สิได้สั่งอาหารมากินเพิ่นว่าเด้นะเพิ่นว่าสิอาจารย์แต่ว่าเครื่องสลายนี่เนาะเครื่องสลายข้าพเจ้าก็ได้ถามแล้วคลิปมื้อเช้านี่แต่ว่าบ่มันคิดบ่ได้เนาะเพิ่นเป็นจังได๋บ่ฮู้จักเนาะข้าพเจ้าเลยมาถ่ายใหม่เลยมาถ่ายใหม่แล้วก็อาจารย์ว่านี่เครื่องสลายนี่ก็เอามาที่วัดนั้นวัดนี้วัดนี้แล้วคนกันมาเนาะมาให้กันคือเพิ่นก็เอาเครื่องมาแต่วัดฮูสตันผู้ใดเพราะว่าข้าพเจ้าก็อยู่ฮูสตันเด้เนาะข้าพเจ้าก็อยู่ฮูสตันขับรถมาก็4ชั่วโมงเนาะก็ใกล้กันทุกคนอยู่บางคนมาแต่ต่างรัฐอาริโซนาขี่รถมาสิบางคนก็ขี่ยนต์มามาลิ้นปีมาลิ้นปูบุญปีใหม่อยู่ซักกินอ้อนี่นะเอิ้นซักกินอ้อซักเนาะก็ขึ้นกับฟอร์ดเวิร์ดดัลลัสเนาะฝรั่งส่วนใหญ่คนก็จะรู้จักซักกินอ้อละเนาะนี่ก็70%นะพี่น้องสรุปแล้วเนาะ70%ครับ48สม8 56 56 49 70กว่าเต็นพี่น้อง so total like over 70 10 so they make like over $100,000 plus admission fee $200,000-$300,000 and then another donation another income fromblessing prayers or some tak bat ceremony but because the people come here on the second day they come to tak bat you know tak bat that means they must put give money donate to the temple yeah something like that let's buy the who han ni chua simian leo no ni kai no wow เห็นตัวนี้เมียนจะเศร้าพุ่นนี่นะเห็นเมียนจะเศร้ายังบ่แล้วปานนี้เนาะผู้เฒ่าเมียนคือว่าล่ะเนาะขอเฮ็ดไปลูกหลานเด้ซะนะลูกหลานเด้ซะนะเออมีรถใหญ่สิไปสบายแล้วเนาะมาจะมาลัดได้ล่ะนี่โอ้มันจะจอดเฉียสิไปต่อเลยได้เนาะไปวิจิตาบ่ต่อไปสิแปะกันซอกันบ่แอกันซอกใกล้ๆนี่วะมื้อนี้นี่วะนี่ว่าต่อไปนี่วะโอ้โอเคเอออยู่ฟอร์สมิธใหญ่คือกันเด้เนาะไปไกลเฮาไปเช่าแฮมนอนเฮาบ่ไหวโอ้ยเอานี่แหละสบายแล้วสบายแล้วป้าเอ้ยแม่นก็พอได้อยู่บ่มานี่ก็ได้พอได้อยู่บ่คือห้างเสื้อผ้านี่เพิ่นเก็บจังได๋ห้างเสื้อผ้าขายเสื้อผ้า1,000โอ้ก็ยังขายก่อนพวกขายเครื่องของกินเนาะได้หลายด้วยล่ะขายของกินเขาได้หลายกันเฮาถามมื้อสักคนละขายของกินเขาก็ได้กําไรอยู่ขนาดเขาเสีย2,000เนาะเออมาตลอดเนาะแม่นเออโอ้ว่าฟอร์สมิธติดต่อไปเนาะฟอร์สมิธกับอาฮาบามาอยู่บ่เบียวพร้อมกันเหรอโอ้หากตัดสินใจสิไปฟอร์สมิธมันใกล้ก่อนเนาะออกจากนี้ไป4ชั่วโมง5ชั่วโมงพวกเจ้าจอเชียมันไกลเนาะโค้งคืนเนาะเห็นว่าหลายคนว่าวัดนี้น้อยบ่ใหญ่บ่กว้างแต่ว่าคือดังแท้นะคนกันหลายหลายว่า 20,000 คนเพราะว่าโซเชียลเขาบอกแล้วว่า 20,000 คนต่อปี
สาพันคนยังตามหนทางนะก็เห็นล่าวานนี่นะก็บ่มีแต่คนเฮาก็คนเขาได้คนหลายชาติหลายนั่นอย่าระวังเด้อบางคนก็เมี่ยงแต่คืนนี้บ่ก็ก็เฮ็ดไปล่ะเพราะว่าขน้อยก็ได้ยินข่าวว่าน่ะมีกลุ่มนึงนอกครอบครัวเนาะขายเครื่องแล่นละเมือแล้วเกิดอุบัติเหตุนะก็ได้ยินข่าวบ่ซั่นล่ะบ่อยากเฮ็ดแม่นบ่อยากเฮ็ดซั่นล่ะเฮาค่อยไปค่อยมาเนาะเฮาก็มือลอกว่าเฮาเมือหั่นกันอันตรายจนบ่ฮู้เมือเฮาก็ได้โอ้บ่ไหวแล้วจังว่าเมื่อคืนนี้เฮาบ่เมือล่ะก็เลยมาจั่งอยู่นี่แล้วก็เลยโอเคก็นอนได้นี่ก็นอนอยู่รถนี่เลยกันมีจักมีอย่างเด้นี่เด้นดีนะดีเฮาเฮาสมเสยสิล่ะดีฟังเสียงนี่คือไทยซึ่งของไทยนาแพงโอ้ไทยนาแพงคนหงนี่ล่ะบ้านใหญ่ได้นาแพงก็ได้เนาะโอ้นะแพงบ้านเกินเสียงแบบอยากไปทั้งเสียงควงอยากไปทั้งนั่นเด้อเนาะเนี่ยมันเนื่องไปพุ่นเด้มันเนื่องกันความเมียเฮาเป็นคนเสียงควงเอาดีใจสิลมเนาะเจ้าโชคดีเด้อโชคดีปีใหม่ให้อยู่ดีมีแฮงก็ได้ลมเพิ่นลิ้นเนาะได้ล้มผลิตเพิ่งกระหาต่อไปซีเมนต์บุญอักเก็ตซอฟอร์สมิธเนาะจะออกจากนี้ไปประมาณ4ชั่วโมงถ้าว่าข้าพเจ้าขับไปถ้าว่าข้าพเจ้าขับไปฮูสตันอาทิตย์หน้าสิไปอักเก็ตซอนี่ก็ประมาณนั่นน่ะ9ชั่วโมงบ่ได้นี่เต้นนี่70กว่าเต้นเลยหลายเบิ่งล่ะ70กว่าเต้นได้เงินแต่ว่าแถว5แถวหน้านี่เพิ่นเก็บ 2,000 ถ้าได้ยินแล้วเนาะพวกขายเครื่อง 2,000 แต่ว่าพวกขายเครื่องนุ่งเครื่องหยังเพิ่นเอา 1,000 เดียวเนาะ 1,000 นึงก็หายากเลยเราสิได้เพิ่นเนาะอย่า I talk with the people there they always travel to Laos even Laos New Year they came from Georgia they came from Georgia and next stop they will go to Arkansas Arkansas Fort Smith They use this moving home to travel, and they sell the clothing only, not the food. But they charge them for $1,000. But the food tent is $2,000, $1,800, up to $2,000. Yeah. And you know what? The people live around here is Lao people, the most. Yeah, because long time ago, they come by. They came here to buy the land. Before land is cheap, too cheap, okay? Real cheap, yeah. And they have the moving home, and the land easy for them to live. And then after they hard working, and they make money, and they try to build a house. Like Louisiana, yeah, like Louisiana. Louisiana at the Lao temple around there. Yeah, the people around is large people, the most, and they have a street name too. Street name like Laos. Yeah, this street, the Marvin Brown, they used to be to use Parui. Yeah, like I said, why? Small temple, the most people, not really nice. Small parking here, and why the people? They love to come here. Yeah. Answer me something, guy. I can tell because they got a huge parade. That's why it's different from another state. Yeah. Because, like I said, Laos New Year will celebrate until 4th of July, Independence Day of this country. Yeah. Next stop is on this state still have on the 18th. 19 next month on May, yeah.
From next week is Arkansas, Fort Smith, I know that. Alabama, yeah, something like that. And next month, like 28, 29, like Tennessee. Over there is big too. Yeah, it's big too. And Wichita, yeah, Wichita, Kansas, next week too. Yeah, I've been there last year. อันนี้ก็แม่นคว่ำอันนั้นคุ้มคนลาวอยู่ในพี่น้องก็สลายเด้อคนลาวชิวนี่เนาะจะดวนนานแล้วล่ะเพราะว่าเขาเจ้ามาเริ่มมาอยู่ในพันกระร้อยเจ็ดสิบปลายเนาะเขาเจ้าก็มันซื้อดินซื้อดอนอยู่นี่แล้วก็เอาบุญโฮมเอาเงินอ่ะบุญโฮมเงินรถมาตั้งทีนี้แล้วก็อยู่ไปอยู่มามีเงินมีค้ำกับปลูกเงินขึ้นเนาะบูตันกับลุยเซียนาลุยเซียนาก็เป็นเงินคุ้มคนลาวอยู่เขาเจ้าก็มีเงินมีซานมีล่ามีการแล้วก็ถนนหนทางก็มันเป็นชื่อของจากเมืองลาวพื้นเมืองเนาะถนนเวียงจันทน์ถนนหลวงพระบางถนนหลายๆอย่างเนาะก็ประมาณนี้เดี๋ยวก็ห้าดอนทิเก็ตเนาะกับวัดนี้ก็สร้างมาแต่1170ปลายเท่ากันพี่น้องเด้อ170ปลายเท่ากันYeah, this temple, the buildings are 1975, something like that. Like I said, not too big, not too got a big land, but famous, popular, yeah, in social, yeah, something like that. Look. So, I think you.You know a lot already about after New Year, after Lakkas Lao New Year celebration here, 3 days. Yeah. First, over 20,000 people coming here. Second, they can make profits, good profits. Yeah. From 10 rental, admission, yeah, and donation.How much they pay for the security? $50,000, $16,000 for the cleaning. Yeah, $300 each for the people who clean up. Yeah, something like that. Now, if you want to look, no. The wat ni ka, mi le dai, 7-8 thousand. บางทีก็ล้านดอลลาร์พอละ No, ถ้าไม่ฝนเด็กเจ้าว่าคันไม่ฝนเข้ามาเองได้หลาย No, เป็นละล้านดอลลาร์ No.ก็มาจากไซแดงมาจากเซาเต้นเนาะมาจากกันเก็บปีเข้าเกิดปีเข้ากับบริษัทแพงต่อ5ดอนบางอื่นกับ15ดอน10ดอนได้บางอื่นนะแต่เอาวันนี้อยู่นี่เขาเจ้าเอาแต่5ดอนเนาะแล้วมาจากกันแดงมาจากการขายเครื่องแล้วก็ได้มาจากการโดนิเซ่นของต่างๆแล้วก็ได้จากการตักบาตรประมาณนี้เนาะอย่างรายได้ก็ติดเป็นล้านก็รายจ่ายก็คือได้บ่ไปละประมาณนี้เนาะหรือว่าท่านจะเห็นเพราะว่ามีสตอร์มีทอร์นาโดเนาะเต้นนี่ก็เพไปหลายอย่าและก็เซต if the rain doesn't come disturb them you see the tent here the most of them broke and they have to throw away yeah. So they make like almost $1 million a year over here and let's see this the payment they spend with the security withFast cleaning for the people come clean. Yeah. Like I told you, security $50,000. Cleaning company $16,000. Yeah. And people come clean here $300 a day for 3 days, for 4 days, yeah, something like that. So, thanks for watching. Don't forget to like, comment, and subscribe with bell, please.I will decide if I go back home from here to stand 5 hours, 4 hours, and go back to next week to Arkansas, Lao New Year. About from here to Arkansas, about 4 hours, 5 hours. So if I go back to stand and next week I go to Arkansas, take about 10 hours. I will decide, I will keep going or not.Sorry.
ที่หน้าแม่นบุญปีใหม่อยู่อาร์แคนซัสเนาะข้าพเจ้าข้าพเจ้ากลับบ้านข้าพเจ้ากลับบ้านแล้วที่หน้าไปสิแปดแคนซัสต่อประมาณ10ชั่วโมงเนาะแต่ว่าข้าพเจ้ามาฮอดน่ะไปฮูสตันมาหาปวดเวิร์ดอีกแล้วเนาะประมาณ4ชั่วโมงไปข้าพเจ้าไปต่อเลยเนาะไปดินต่อเลยก็จะได้บ่เป็นหยังแต่ว่าข้าพเจ้าต้องเลาะลินแถวนี้เป็นฮอดอาทิตย์ปีใหม่ลาวอยู่พุ่นเนาะแล้วก็ไปต่อประมาณนี้เนาะก็ที่ตัดสินใจลงว่าสิเป็นอีหยังเนาะก็ขอบใจที่เข้ามาเบิ่งเด้อพี่น้องเด้อก็อย่าลืมกดไลค์ให้ความเห็นกดติดตามและกดกระดิ่งนําเด้อครับเด้อก็บ่มีไผเสียคลิปที่ข้าพเจ้าดอกเนาะก็สิเป็นตาอาการการหัวอยู่อันนึงคนก็อยากเห็นว่าบ่ได้เนาะคนอยากเห็นว่ารายงานว่าเป็นจังได๋เนาะประมาณนี้ก็ขอขอบใจที่เข้ามาชมเนาะอย่าลืมกดไลค์ให้เห็นกดติดตามและกดกระดิ่งเพิ่นนําเด้อก็พบกันคลิปหน้าเนาะถ้าว่าคลิปนี้ได้ดีบ่มันบ่เป็นการรบกวนหยังเนาะท่านสิได้เห็นเนาะประมาณนี้ so thank for watching don't forget to like comment and subscribe with bell please so I will see you in the clip so I think I already tell everything for you guys already yeah maybe too much already because I have to review and say that again and again yeah. Okay good luck people I wish you be good health be healthy be successful what you're doing right now yeah. And be rich in the future yeah. May God bless you happy Laos New Year กับปีใหม่เนาะก็ขออวยพรพี่น้องลาวทุกทั่วมุมโลกเนาะให้มีสุขภาพแข็งแกร่งความเจ็บจะได้ความไข้มีให้หังให้มีเกินหาได้หาเกินพี่น้องเด้อไปตั้งแต่ถึงลองของทางให้มีสุขภาพแข็งแกร่งตลอดฟ้าใหม่ปีใหม่แล้วก็หาเงินหาทําได้ร่ํารวยร่ํารวยแล้วกันเด้อบายบาย cheers